네, 여러분들 안녕하세요. 보누기입니다. 아우! 오늘 볼 거는요. 이왕 듀얼링크스 2탄입니다. 일단은 제 덱을 소개해 드리도록 할게요. 먼저 붉은 눈의 흑룡, 라이 김용, 블랙 매지션 걸, 그 다음에 붉은 눈의 비룡, 태굴 백석, 푸른 눈의 백룡, 푸른 눈의 백룡입니다. 그 다음에 붉은 눈의 흑룡, 엑스레이더, 땅을 가는 드래곤, 전설공중 마사키, 붉은 눈 융합, 미니 에너미 컨트롤러 융합, 공격봉인, 수비봉인, 용사의 깃발, 뇌명, 붉은 눈의 흑인용, 오시리스의 천공용, 라이징용. 이렇게 끝났군요. 네, 여러분들, 그러면은 이제 한번 해보도록 합시다. 네, 안소생은 안 되네. 10레벨 안 되고 20레벨 안 되네. 그러면 얘랑 싸우도록 할게요. 불황자 10배의 경험치를 받을 수 있고요. 네. 네, 빨리 합시다. 이따가 저 형아는 몇 주 정도 됐는데 저보다 먼저 시작했어요. 그래서 이따가 한번 3탄 해보도록 할게요. 불황자 vs 파이바. 내가 그거가 달아했는데. 선공. 내가 먼저 하네요. 내가 그거가 달아했는데. 개 아까워. 우리 하자. 개 아까워. 이건 이제 한번 들어가 볼게요. 태굴백석. 태굴백석 개꿀인데요? 제가 태굴백석 효과를 알려드리도록 할게요. 때리죠? 네, 제가 태굴백석의 효과를 보여드리도록 하죠. 자, 때립니다. 죽었어요. 여기서 태굴백석의 효과 발동! 자, 여기서 이렇게 푸른 눈의 백룡을 소환할 수가 있습니다. 나와라. 푸른 눈의 백룡. 이거는 그냥 바로 착착. 이거는 지금 안 되고요. 푸른 눈의 백룡. 수비봉인. 줄까 발동. 이렇게 식물족이니까 푸른 눈의 백룡으로 약한 얘부터 데미지를 주도록 하겠습니다. 저기 3장 들고 내버려. 2200 했고, 한 장만 더 나오면은 이거 융합을 할 수 있어요. 왜 안 해? 수비 좀 바꿨고.
과연 푸른 눈에 땅에 가는 드래곤. 이거는 일단은 못해요. 여기 카드가. 그냥 배틀하겠습니다. 배틀 다 받아라. 공격하겠어. 창. 3종료. 내 차례는 끝이야. 이게 최고의 백석의 효과입니다. 네. 제발 푸는 붉은 눈의 비룡. 붉은 눈의 비룡을 소환. 와라. 붉은 눈의 비룡. 보시죠. 약하죠. 자, 이제 푸른 눈의 백룡을 공격. 푸른 눈의 백룡을 공격하겠습니다. 영초. 턴 끝이죠. 스타이죠. 과연? 엑스레이더. 엑스레이도 나쁘지 않은 친구죠. 엑스레이더. 공격 태실 소환. 자. 배틀? 지금이다. 공격. 이거 푸른 능력이랑 남겨놔야 되니까 여기서 끄도록 할게요. 나의 이친용도 나쁘지 않은데. 난 이겼어. 라이신형. 라이신형 좋죠. 좋은데 좀만 이따 하겠습니다. 데미지를 올리려면 좀 많이 해야 돼요. 자대의 힘으로 새로운 미래를 열겠다. 오케이. 그럼 4,000이니까 5,000 만들고 라이 신년 소환하도록 할게요. 제 턴이죠. 미래를 열겠다. 또 블랙 메디션 거리는 나쁘진 않은데 일반 소환 세정에 할 수가 있습니다. 푸른 눈의 백룡. 자, 그 다음에 붉은 눈의 비룡. 자, 이렇게 합니다. 그다음에 재물 소환. 라의 익신용 나왔습니다. 라의 익신용은 효과 발동.
와, 이거 진짜 아프다, 근데. 이거 진짜 아프다, 근데. 배틀. 여자. 공격하겠어. 근데 이거 라의 신용도 있는 이상은 이거는 죽일 수 없습니다, 절대. 엄청나게 센 카드가 아닌 이상. 배틀. 이 신용이 세긴 진짜 셉니다. 하지만 우리 LP는 잠시 깎여간다. 우리 LP는 그만큼 깎여간다. 끝. 따하. 이게 마지막 턴이 될 것입니다. 어우, 4명 나쁘지 않죠. 이걸로 이거는 끝났습니다. (300 데미지) 여기서 라이 신용 마무리. 배틀. 직접 공격. 4,800 데미지. 나이스. 네, 여러분들 오늘은 여기까지 하도록 하겠고요. 구독과 좋아요 버튼 한 번씩 눌러주세요.